안녕하세요. 오늘은 성엽국 얘기 한번 해볼게요. 이 성엽국들이 생명력이 엄청 강인하잖아요. 동생네 정원, 이렇게 정원이 약간 돌담으로 이렇게 쌓아져 있어서 이 돌담 사이에서 자라고 있는 성엽국이에요. 몇 년째 많이 풍성해지고 이뻐졌네요. 성엽국 줄기가 이렇게 목질화 되어서 이렇게 매년 이렇게 줄기를 따라서 이제 암반이나 이제 흙에 이렇게 붙어서 번식을 하고 살아가고 있는 아이들이네요. 이렇게 줄기가 이렇게 자라서 이 끝을 향해서 뻗어나가면서 이렇게 무성하게 자라는지 원래 처음 알았네요. 그 옆에 또 이렇게 한 줄기가 있는데 이 척박해요. 이 바위 사이 이게 흙이 많지도 않잖아요. 이 사이에서 이렇게 줄기를 타고 연결된 생명줄로 이렇게 아주 예쁘게 해마다 이렇게 꽃을 피워주고 있어요. 원래도 더 풍성하게 예쁘게 자라주고 있는 성엽국입니다. 너무너무 이게 기특하잖아요. 이런 바위 틈에서 자라난다는 것이. 왜 이런 줄기가 있다는 게 새삼 신기하고 기특하네요. 그리고 또 바위 사이에 또 이렇게 원래는 용어를, 꼬지한 용어들을 이렇게 몇 개 옮겨봤는데, 얼마 되지 않았는데 벌써 이렇게 자리 잡았어요. 뿌리, 여기 자리 잡은 것 같아요, 여기. 물론 뿌리 있는 애들을 제가 입고지한 애들 여기 갖다 심었지만은 여기도 이렇게 제가 군데군데 이렇게 돌틈 사이에다가 심어줬어요. 제주에 그 용을 그 할아버지 댁이 있잖아요. 그런 분들도 처음에는 이렇게 시작했겠죠. 아주 어린 용을들을 심어서 이렇게 돌틈 사이에서 이렇게 자라나는 꽃들입니다. 지금 벌써 씨가 다 맺혔네요. 여기에 삭막한 바위를 장식해주는 성엽국들이 너무 기특하죠. 선인장도 이렇게 바위 틈에 끼어놨더니 그 자리 잘 잡고 번식하기 시작했어요. 여기도 이 성엽국 좀 보세요. 얘는 작년에 월동한 용어리예요. 확실히 건강하고 이쁘죠? 건강해요, 아주. 충분히 월동, 여기 광양 지역에서 충분히 월동이 가능한 용어리예요. 우리 근처 가정주택에도 그렇게 키우고 있는 분이 계시거든요. 그래서 이렇게 군데군데 지금 심어놨어요. 지금 아마 한해 뿌리 잘 내리고 하면 월동하고 해마다 조금씩 늘어나지 않을까 싶네요. 이 섬향나무도 진짜 잘 자라요. 이쁘게 잘 자라는 것 같아요. 벌써 코스모스가 폈네요. 코스모스가. 이 분홍 낙달맞이 꽃에 천지에 분홍 낙달맞이 꽃이 장악을 했어요. 이 정원을 맹 돌아가면서 겹으로는 두메 양개비가 겹으로 나왔어요. 지금 분홍 낙달맞이 꽃이
이 텃밭을 완전히 장악해서 이 향기는 엄청 좋아요, 향기가. 향기는 대박입니다. 야이, 매발도 없이에요, 매발도 없이. 저기 좀 보세요. 온 텃밭을 완전히 장악해버린. 저도 한창 피었을 때는 엄청 이쁘더라고요. 이 꽃잔디 핀 이 계단이 이렇게 파랗게 변했습니다. 월동 가능한 꽁의 비름을 오늘 또. 너무 비싸더라고요, 여기는. 작년에는 두 포트, 작은 포트로 두 개, 5천 원 주고 사온 기억이 있는데, 이거는 만 원 달라고 그러대요. 이 분홍 낙달만질 거, 항아리 깨진 곳에 다 자기가 다 차지하고 있습니다. 이렇게 키가 자그마한 애들은 이렇게 봐줄만 하고 이뻐요. 너무 큰 애들은 너무 장악을 해버리니까. 볼감 사이사이 이렇게 키 작은 아이들이 사랑받고 있죠. 세이지 좀 보세요. 얼마나 이쁘게 피고 있는지. 정말 예쁘죠. 너무 사랑스럽고 사랑하지 않을 수가 없는 아이인데. 꽃도 엄청 묻혔죠. 아직도 조금씩 익어가네요. 색감이 조금 변하고 있어요. 맞게 둔 염자 건강하게 지금 그냥 호강하고 있는 거예요. 우리 시방이 엄청 튼실하고 예쁩니다. 이곳은 완전 분홍 낙달맞이 꽃 세상입니다. 아, 얘는 제가 이름을 모르는데 얘도 너무 예쁘죠. 풍성하게 여러 개 피어 있을 때 예쁘더라고요. 색감도 예쁘고. 분홍 낙달맞이, 낙달맞이. 저녁 무렵이라 지금 또 오므리고 있을 것 같아요. 세이지도. 달큰하게 향기는 좋아요. 구석구석 여기 씨가 퍼졌어요. 이렇게 너무 탐스러운 시방이에요. 이 애들이 씨를 퍼뜨리니까 이렇게 자라는 것 같아요. 일락삼목둥이들 지금 깨어나고 있네요. 귀여워요. 얘도 이름을 제가 잘 모르겠어요. 근데 얘가 한 가지가 색감이 이런 거예요. 상태가 나쁘진 않아 보이는데. 다육으로 말하면 금땡이네요. 딱 한 가지가 저래요. 꽃이 솜털같이 푸실푸실하게 피고 있어요.